హే గాయస్, ఎస్ఎస్వి జిమ్ టెక్ ఇన్ఫోకి స్వాగతం. ఈరోజు మన వీడియో వచ్చేసి సామ్సంగ్ వాషింగ్ మిషన్ వాటర్ లీకేజ్ ప్రాబ్లం ఉంది. మన అవుట్లెట్ పైప్ ఉంటుంది కదా, సో అవుట్లెట్ పైప్ నుండి వాటర్ అనేది లీకేజ్ అవుతున్నాయి. సో వాటర్ లీకేజ్ ప్రాబ్లమ్ని ఎలా సాల్వ్ చేయాలి అనేది వీడియోలో చూపిస్తున్నాను. సో చూసేసేయండి. ఇక్కడ వాటర్ పడుతున్నాయి కదా, సో ఇక్కడ పైనుంచి వాటర్ పడుతుంటే కింద అవుట్లెట్ పైప్ నుంచి ఆటోమేటిక్గా వాటర్ వెళ్ళిపోతున్నాయి. ప్రజెంట్ అయితే వాషింగ్ మిషన్ ఆఫ్లోనే ఉంది, అయినా కూడా వాటర్ అనేది లీక్ అవుతూ ఉన్నాయి. సో అది డైరెక్ట్ వాల్ నుంచి వెళ్ళిపోతున్నాయి. సో వాల్ అనేది లాక్ అవ్వలేదు. సో ఏమైంది అనేది ఒకసారి ఓపెన్ చేసి చూద్దాం. మీకు చూస్తున్నారు కదా, వాటర్ అనేది లీక్ అవుతున్నాయి. సో ఏ ప్రాబ్లం ఏంటి అనేది ఒకసారి చూద్దాము. సో దానికి ఏం చేయాలని బ్యాక్ ప్యానల్ అనేది ఓపెన్ చేయాల్సి ఉంటుంది. సో ఈ విధంగా ఉంది కదా, నేను బ్యాక్ ప్యానల్ అనేది ఓపెన్ చేసి ప్రాబ్లం ఏముంది అనేది ఒకసారి చూపిస్తాను మీకు. అవుట్లో ఉన్న వాల్ అనేది మీకు ఒకసారి చూపిస్తాను. సో ఎక్కడ ఆయిల్ వేయాలి అనేది. సో ఇక్కడ కనిపిస్తుంది కదా, సో ఇదేనండి మనకి అవుట్లో కనెక్ట్ అయ్యి ఉన్న వాల్వ్. సో ఈ వాల్ని ఏం చేయాలంటే ఇక్కడ కింద లోన స్టాప్ అయ్యే వాల్ ఉంది కదా, ఇది మోటార్ ఉన్నది, ఇది మోటారు. సో ఆ మోటార్ అనేది ఇక్కడ వాల్ని అవుట్ చేస్తుంది అనమాట. మనం ఎప్పుడైతే అవుట్ ప్రెస్ చేస్తామో వాటర్ని, సో అంటే రిన్స్ కానీ వాటర్ ఎక్కువైనప్పుడు కానీ నీళ్ళు వదులుతాం కదా, వదిలినప్పుడు ఆ వాల్ అనేది ఆపరేట్ అవుతూ ఉంది. సో దానికోసం ఆ వాల్ ఆయిల్ వేయాల్సి ఉంటుంది.
సో ఇక్కడ చూస్తున్నారు కదా, నేను ఆయిల్ అయితే మిషన్ ఆయిల్ అనేది వాడాను ప్రజెంట్. సో ఈ మిషన్ ఆయిల్ అనేది మీకు ఎక్కడ వేయాలి అనేది కూడా ఒకసారి చూపిస్తాను, చూడండి. సో మీ దగ్గర కనుక మిషన్ ఆయిల్ లేకపోతే కనుక కొబ్బరి నూనె వేసుకోవచ్చు, నో ప్రాబ్లం, లేదా గ్రీజ్ అయినా పెట్టుకోవచ్చు. సో ఇక్కడ డ్రమ్ అవుట్లైన్ ఉంది కదా, అవుట్ వాల్ ఇక్కడ, సో అక్కడ అనేది వేయాలన్నమాట. సో ఆ పాయింట్లో కనుక ఆ పాయింట్లో కనుక మనం ఆయిల్ వేసినట్లయితే అది ఫ్రీగా మూవ్ అయ్యి సో పూర్తిగా అనేది క్లోజ్ అవుతుంది అన్నమాట వాల్. ప్రజెంట్ అది స్టక్ అయ్యి మనకి వాల్ అనేది పూర్తిగా క్లోజ్ అవ్వట్లేదు. సో ఆ ప్రాబ్లం వల్లనే మనకి వాటర్ అనేది లీక్ అవుతూ ఉన్నాయన్నమాట. సో ఆ వాటర్ అనేది ఆయిల్ వేసిన తర్వాత వాటర్ లీకేజ్ అనేది ప్రాబ్లం అనేది సాల్వ్ అయిపోయింది. సో నేనైతే ప్రజెంట్ అయితే క్లోజ్ చేసేస్తున్నాను. సో ఫిక్సింగ్ అనేది అయిపోయిందండి. ఇప్పుడైతే నేను ఒకసారి ఆన్ చేసి చెక్ చేస్తున్నాను. కొంచెం వాటర్ పెట్టేసి వాటర్ ఏమన్నా ప్రాబ్లం ఉందా, లీక్ అయ్యి మళ్ళీ ఏమన్నా అవుతున్నాయని చెక్ చేస్తూ ఉన్నాను. సో ప్రజెంట్ అయితే బాగానే ఉంది. సో సక్సెస్ఫుల్గా అనేది మనకి కంప్లీట్ అయింది. జస్ట్ ఇందులో వాడింది ఓన్లీ మనం ఆయిల్ ఒకటేనండి, ఇంకేం వేరే ప్రాబ్లం ఏం లేదు. సో వాటర్ లీకేజ్ ఏమన్నా ప్రాబ్లం ఉంటే కనుక ఈ విధంగా సాల్వ్ చేసుకోండి. సో ఎవరైనా మన ఛానల్కి ఫస్ట్ టైం చూసినట్లయితే ఎస్ఎస్వి జిమ్ టెక్ ఇన్ఫో అని సబ్స్క్రైబ్ చేసుకోండి. ఏమైనా డౌట్స్ ఉంటే కనుక కామెంట్ చేయండి. జై హింద్.